팔라바마켓 일매장 그랜드 오픈 기념세일 일매장 그랜드 오픈 경품세일이 4월 말까지 계속됩니다. 제주 월동무, 배추, 일본 오이, 풋배추, 열무, 감귤, 아시안배, 특급 흑돼지 삼겹살, 차돌배기, 햇꽁치, 아시 명태꼬다리, 블랙타이거 새우, 할머니 된장, 이시네 떡볶이 양념장, 황금 고춧가루, 아시 산무용 돌광미역, 아시 까나리 액젓, 광천바다야채파래김, 아시 생짜장국수, 비나커피, 아시 순메밀 물냉면, 대린야채맛 어묵, 아시 철판 군만두, 샤니 도라야키, 아시 수정과, 매일 애뇨, 농심신라면, 사냥짜짜로니를 대세일합니다.